柬埔寨的诺罗敦彭索里亚公主在近日迈入了婚姻殿堂，并举办了多场庆祝仪式。现年28岁的彭索里亚是当今柬埔寨国王诺罗敦西哈莫尼的侄女，她的父亲是国王同父异母的兄弟。身着传统服饰的公主佩戴了一顶钻石王冠，身上还有上千颗的钻石做装饰，真是美翻了。西式婚礼更是充满了童话气息，穿着高定婚纱的她还真是挺像童话世界中走出的公主。据悉，公主的新郎名为西夫楚昂英，是柬埔寨知名矿泉水公司的继承人。ព្រះមហាវីរក្សត្រប្រពោរណិកបិតាឯករាជ្យបរណភាពទឹកដីនិងឯកភាពជាតិខ្មែរក្នុងព្រះបរម